สวัสดีทุกท่าน มาพบมาเจอกับช่องไดโพธินะ ตอนนี้คุณพ่อก็มาลุยข้างหน้าแล้ว พี่น้องเอ้ย มาลุยข้างหน้าแล้ว ฮะ หมดแล้วบ่ ลิตรอันแม่งกาแฟนะ ลิตรกาแฟหมดแล้วบ่ เอ้า ลิตรกาแฟน่าสิหมดแล้ว อัดทีมงานก่อน มื้ออื่นจะสิแล้วนี่ จังได๋ละคันแล้วมัน ยาแนวได้ห้องหนึ่งกับห้องโถงแล้ว เหลือเช็ดบัดนี้ มื้ออื่นนี่อาจสิได้ยาแนวเสร็จอยู่ อ๋อ มื้ออื่นหยุดซะก่อนเถอะนะ เออ มื้ออื่นหยุดซะก่อน คุณพ่อก็เฮ็ดบันไดเนาะ มื้ออื่นก็ได้ เมียไปบ่ย่าน เออ เฮ็ดบันไดก็ได้ บ่ได้ย่าน พรุ่งนี้หยุดก่อน พักผ่อนก่อนจักมื้อก่อน เออ คุณพ่อก็เริ่มมาทำข้างหน้าด้านข้าง แล้วแล้ว เบิ่งทางนี้แล้วแล้ว เพิ่นว่า เออ โธ่ แล้วแล้วเด้อพี่น้องเอ้ย ปานงูเหลือม ลายกักซากอยู่ เออ บ่ได้พูดแฮงหรอกวะ เออ เอา ดีพูดแฮงอยู่ เบิ่งพุ้นนะ อันนี้ใส่คิ้วใส่หยังเรียบร้อย นี่นะ คิ้ว พี่น้องเอ้ย เออ เหลือยาแนว เอา ได้การอยู่ นี่ มาตรงนี้ต่อ ส่วนโมจิก็กินก๋วยเตี๋ยว อิ่มแล้ว ก็แต่หลับคาถ้วยแล้ว เสร็จแล้วโมจิเอ้ย รอก่อน เดี๋ยวพาทำอีก เดี๋ยวคุมงานพ่อ เออ ดีมาก เออ พุ้นนะ ยกขอดขาขึ้นบัดนี้ เอาขาลงลูก นายหมูมี เออ เอาขาลง เอาขาลง เอาขาลงข้างนึง เอาตัวนั้นลง ขาน่ะ เออ เป็นผู้หญิงนั่งอย่างนั้นไม่ดี เดี๋ยวเขาจะว่ามีลำยอง จะมันยองเอง เดินก้าว เออ ว่าไม่รู้จัก เอาขาลง เราเป็นผู้หญิงนั่งแบบนั้นดูไม่สวย รอก่อนนะ เดี๋ยวจะพายาแนวห้องหนูนะ โอเคไหม นั่นแหละ สงสัยสั้นๆ นี่จะเป็นหาปรับ เออ นั่งปุ๊บใครปั๊บหรือเด่น นี่คนว่า เด็กน้อยคู่มือนี้ โอ้ ในโทรทัศน์นะ มาแล้วก็มี เห็นผมแต่เห็นบางคนนะ ย่างกาย นายปั๊บ กายหาปั๊บหมด ย่านแต่คนเห็น เออ ย่านคนเห็นเป็นงูเงาเลย บ่ ย่านคนบ่เห็น เขาคนนั่งเรียกคนผู้ใดยังบ่เห็นนะ ก็ที่คาก็หางปั๊บหมด เก่งแต่ก็ยอดเนาะ เฮ้ย เวียนหยัง เฮ้ย สะออนเขา เฮ้ย เฮ้ย สะออนผู้สาวนั่นล่ะ ได้แต่สะออนเขานั่นล่ะ บ่ มันเรียกว่าเฮ้ย มันถึงกัน บ่แม่น มันคือว่า เฮ้ย อยากจะแซ่บจะคำนี้ พร้อมอยู่ว่า ไปทำงานอยู่ปทุม ยามกลางเว็นนี่มีแต่ผู้ดำๆ ดอก บาดกลางคืนรถ ว่ามันจึงภาคได้ถือไฟเนาะ ใต้ถุนบ้านก็ไปกับไฟน่ะ ไฟอ่อนนี่ โอ้ย มากวนเอาเงิน เบียร์ 80 บาท เดี๋ยวนี้ เจ้านะ จากต้นไม้ ค่าลูกค้าเขา 20 บาท เบิดพอดีเลยนี่ กวนเอาเงินเลยนี่ โอ้ย เอาไปเจ้าก็บ่ได้กินกับข้าวเด้อว่ะ มันมีบ่หลาย จังว่าเงินพันได้ออก มีแนวกินกับเด้อว่ะ มานะ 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 กวนแล้วก็เอาให้เพิ่นซะ ไปก็ โอ้ย ซื้อเบียร์ขวดละ 80 เนาะ 20 บาทค่าลูกค้าเขาเนี่ย เงิน 300 หนึ่ง เออ เว้อ บ่เห็นหมูกลางเว็นมาดำคือตับหมัดนี่ว่า กลางคืนคือสะออนแท้ว่ะ กลางเว็นคือตับมัน เขามาทำงานก่อสร้างอยู่นี่ว่ะ เฮ้ย กลางคืนมันคักเลยอะ คักก็สิไปจักเทื่อ ตั้งสติไปก็ได้ แต่บ่ค่อยเห็นแล้ว ข้อยเห็นอยู่ กลางคืนก็งามงาม มีไฟแสงสีว่ะเด้ อยู่แถวนี้นะ แถวหอยไส้นะ แถวไม่ใช่บังกองไว้นี่นะ แถวแม่กลองนะ ผู้สาว โอ้ย ไปส่งของขึ้น ขาว งาม งาม โอ้ พวกเขาอยู่ผาแจ้งเนาะ ไปเด็กๆ มาแจ้งแล้วบัด ก็อีนึกว่ามื้อคืนก็ได้ มันแจ้งแล้วบัด มันคนละคนกัน หลอกตา โอ้ย ไปกับผิง มีข้าวเนอะ หลอกตา โอ้ย ไฟนี่มันนวลเลย ไฟ แถวมันไฟ ที่แถวมันจัดอยู่แล้ว แถวมันไฟแถวของเขาไงน่ะ ไฟบวบวบน่ะ แถวข้างแม่น้ำ ไฟหลอกตาเหรอ อุ้ย กลางคืนนี่อยากจะแจ้งจะทำมื้อนี้ แล้วไปแถวเยอะเลย ห้วยแม่โพง นี่ห้วยแม่โพงกันน่ะ ตรงหน้าห้วยแม่โพงนั่นแหละ เอ้า หัวลำโพงหรือหัวแม่โพง ลำโพงนั่นแหละ หัวแม่โพง หัวลำโพงก็ยังว่าเนาะ จะฟังจะเจือเวลามุดเว้าหั่น หัวแม่โพง ลำโพงน่ะ มันบ่มีดอกหัวแม่โพงเลย ใช่ประเทศไทย เนาะ มีแต่หัวลำโพงนั่นแหละเนาะ เรียนเขาไปเต็กเนาะ เออ ผู้สาวน้อยใด เออ โอ้ย ผู้สาวยังกัน เขาก็ได้แค่ตัวอะละ ตัวน่ะเนาะ เออ ก็บ่ตัวแล้วครับเอ้ย เอ้า เขาบ่ตัวจังได๋ ได้เขาล่ะ ตำส้มสองคนเท่านั้น เอาเงินให้ เออ คนหนึ่งยังเหียไป เออ ก็สิได้เขา โดนครับ หลุดคนหนึ่งกลับมา อีนี่ไป ไอ้ผู้ชายเต็มไปแล้ว นั่งกินตำส้มกิน เรื่องคิวกัน เออ ผัดคิว ก็แล้วมันก็บ่ได้บอกว่าคิวหรอก เพราะผู้ชายมันไผที่ว่ามัก ไผมักมันน่ะ มักไผมัน เฮ็ดมันความสุขมันก็ไปนำนะ ไปกินตับ ตับนะ กินแล้วได้ เออ ผู้ชายก็ มันก็ตีไปละ 500 หรือ 1,000 น่ะ แต่ผู้ชายน่ะ ผู้ชายขอให้มันน่ะ 500 หรือ 300 ยังบ่ได้ก็ได้ ผู้ชายให้มัน ค่าตอกมันน่ะ ค่ากินตับน่ะ ไปขังรถไฟ ขังรถไฟห้างละ มืดน่ะนะ เอาไปหาขายของได้อยู่ เออ แล้วก็ให้มันออกมา เลี้ยงสะกิด โอ้ย ไปแล้วกลับมา แล้วนี่ก็ไป ตำต้มมันละ คนมีลูกมีผัวจะขายอยู่ คือมันมีผัวตัวใหม่ มันก็ โอ้ย โอ้โห โอ้ย ผัวเทิงมันบ่ได้เงินเนาะ ผู้เทิงบ่ได้เงินก็ไปเทิง เห็น นี่จังผู้เสียผู้ทำเขา สมมุติว่า เออ คุณยายทำเป็นไง คุณยายนี่ มันนั่งยืนอยู่หน้าตึกอยู่นั่นน่ะ พายกระเป๋าเด้ พายกระเป๋า ใส่กล้ายเขินๆ งาขามไปละ ลงไปเพีย ยืนใส่กระเป๋า อียายมันนั่งยืน บ่ไปส่งของก็เฮ็ดนั่นน่ะ ยืนหัวลำโพงอยู่อันนี้ อยู่แถวมี 12 อันนี้ ก็ต่อกันว่าหัวลำโพงมาก็เป็นคลองน้ำ ถามมามี 12 เวียงเวียนสองคนน้อยน้อย ไปกับไผ ไปกับพวกไปส่งของหมู่พวกแก้วน่ะ เป็นคนดูรถ เป็นขอรถ ไปเบิ่ง เขาเบิ่งขนาดเลย ผู้ชายผู้หญิงเจ้าจนเขาไม่โพ้งนี่ก็ได้ ไปใส่คิวนั่น ใช่ครับ ลืมใส่ เสียงคิว ใส่คิวถ้าตายมันเลย เนี่ยมันคือออกตรงนี้ โอ้ย ยังบ่ตั้งใหม่ เบิ่งก่อน เบิ่งแผ่นก่อน โอ้ มันคือ บ่ได้เฮ็ด เป็นกระเบื้องนี่ว่านี่ เป็นน้ำกระเบื้อง บ่ได้ แล้ว เป็นน้ำค้าง เป็นปูนนี่ ว่านี่ เออ เออ ปูนนี่ มันนูนปูนนี่ ทีนี้คิดว่า บ่ได้สาดมันบ่ อันนี้ ก็คือสิบ่ได้สาดนะ คือว่าสิเดี๋ยว อ๋อ มันสูงต่ำ มันนูน ข้าง นูน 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 ข้างบ่โกงกลาง อะไรก็นูนนูน